에어컨 청소에 사용되는 세제는 안전할까요? 물론 세제는 꼭 필요합니다. 하지만 어떤 세제를 쓰느냐가 중요합니다. 자극이 강한 세제는 에어컨 내부 손상을 유발할 수 있습니다. 세제가 에어컨 내부에 남아있는 상황이라면 세제의 유해 성분은 에어컨 바람을 타고 실내에 퍼집니다. 결국 우리가 호흡을 하며 마시게 되는 공기이죠. 청소 후 잘 말리는 것도 중요하지만 인체에 무해한 세제 사용이 중요합니다. 한 번의 선택으로 가족의 건강을 지키세요.